여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 36번을 보도록 하겠습니다. 발명이죠. 기계식 시계의 발명은 영향을 받았대요. 승려들에 의해서. 이 승려들이 누구예요? 살았던 수도원에. 어디 수도원? 예시였던 수도원. 질서와 루틴은 틀에 박힌 일상적인 일을 가리켜요. 근데 여기서는 이제 규칙적인 일상이라고 아주 설명을 잘 해놨죠. 질서와 규칙적인 일상의 예시가 되었던 수도원에서 살았던 승려들에 의해 영향을 받았대요. 누가요? 기계식 시계의 발명이요. 그들은 승려들은 뭐뭐 해야만 했습니다. had to는 must의 과거입니다. keep 정확한, 그 다음에 keep accurate time이니까 정확한 시간을 지켜야만 했대요. 뭐뭐 하기 위해서. 그 수도원의 종이 울릴 수 있도록 하기 위해서. 규칙적인 간격으로 알려주기 위해서 7시간을. 그날의 7시간을. 근데 7시간이요. 지정된 7시간이에요. 기도를 위해서 지정되었던 그날의 7시간을 알려주기 위해서 규칙적인 간격으로 수도원의 종이 울릴 수 있도록 하기 위해서 그 승려들은 정확한 시간을 지켜야만 했습니다. 됐죠? 그리고 이 reserved는 이 7시간을 설명하는 거니까 이게 선행사고요. 선행사가 복수기 때문에 which 또는 that, were라고 써야 된다는 것도 알아두시면 좋겠습니다. 그 다음에 초기의 시계들은 이제 nothing more than을요, only, 오직, 혹은 뭐뭐에 불과한, 이렇게 해석을 해보세요. 초기의 시계들은 여기서 무게추에 불과했습니다. 초창기 시계들은 무게추에 불과했습니다. 밧줄에 묶여있는 무게추. 밧줄은 어디? 회전하고 있는 드럼통 주변에 감싸져 있는 밧줄에 묶여있는 무게추에 불과했습니다. 다시 한번요. 초기의 시계들은 회전하고 있는 드럼통 주변에 감싸져 있는 밧줄에 묶여있는 무게추에 불과했습니다. 됐죠? 시간은 결정되었습니다. 관찰하는 것에 의해. 무엇을 관찰했냐면요. 길이죠. 무엇의 길이? 밧줄의 길이인데 무게를 단 밧줄의 길이를 관찰함으로써 시간이 정해졌대요. 결정되었대요. 17세기의 추의 발견은 이어졌습니다. 그 다음에 이건 널리 퍼진 건데 이제 광범위한 사용으로. 무엇의 사용? 시계. 그리고 엄청난 큰 대중시계. 됐나요? 다시 한번요. 17세기의 추의 발견은 이어졌습니다. 시계와 큰 대중시계의 광범위한 사용으로 이어지게 되었습니다. 결국 마침내 시간을 지키는 것은 바뀌게 되었습니다. 시간을 준수하는 것 또는 시간을 섬기는 것으로. 됐죠? 이 문장을 좀 외워보세요. 시간을 지키는 것은 시간을 복종하는 것으로 바뀌게 되었다. 사람들은 시작을 했어요. 따르기 시작했죠? 기계적 시계의 시간을. 뭐뭐라기보다는 그들의 자연적 생체 시계라기보다는. 다시 한번요. 사람들은 따르기 시작했습니다. 그들의 자연적 생체 시계라기보다는 기계식 시계의 시간을 따르기를 시작했습니다. 그들은 먹었습니다. 식사 시간에. 그들이 배고팠을 때보다는. 잠자리에 들었습니다. 시간이 되었을 때보다는. 그들이 피곤하게 되었을 때보다는 시간이 되었을 때 잠자리에 들었습니다. 다시 한번요. 그들이 배고플 때라기보다는 식사 시간에 식사를 했고요. 먹었고요. 그들이 피곤했을 때보다는 시간이 되었을 때 잠자리에 들었습니다.
그죠? 10시니까 취침 시간이야. 잠자러 가. 이렇게. 심지어 전기 간행물과 패션들도 연관이 되었습니다. 세상은 질서정연하게 되었습니다. 정리되시죠? 지금까지 공부한다고 고생 많으셨고요. 열심히 복습하시고 좋은 성적 받길 바라겠습니다. 감사합니다.